हाय फ्रेंड्स वेलकम बैक टू अवर चैनल। सो फ्रेंड्स बर्थडे स्पेशल वीडियो अच्छे एडिटिंग चैसा सो अंत फोटो एडिटिंग अच्छे चैसा सो आ रूम फोटो अच्छे टेलीग्राम में पेटा इंस्टाग्राम में पेटा और सारी आ फोटो चूँगी अद्रीपत फोटो पेको अद्रीपोदी। सो चाल मैं बर्थडे फोटो चुस्काली चाल मैसे अट्ठारो सो चुस्कते चेयले सैलैंट उतर सो नीकते नीन मोबाइल ने मन सवत कष्ट एलाको वीडियो चुपता है। सो बर्थडे स्पेशल फोटो एडिटिंग अंत चाल मैं नीट ब्यूटीफुल वीडियो चुपता है। ओके ओके फ्रेंड्स नीन वीडियो को वाड़ने अंत फोटो एडिटिंग से वाड़ने रूम ऐप्स वाड़ा सोचे मन की पिक्सार्ट रोचे पिक्सल लैब आ रूम ऐप लिंक डिस्क्रिप्शन इच्छा लेकिन किंद डिस्क्रिप्शन लेदे टेलीग्राम चैनल लिंक टेलीग्राम चैनल जॉइन अयिपोंडि अक्कड पिक्सार्ट गोल्ड अलगे मन की पिक्सल लैब इंडोनेशिया पिक्सल लैब रेड पिक्सल लैब पिंक मूर्ण नाग रकल ऐप्स अगर मैं टेलीग्राम चैनल जॉइन अवंडि। ओके सो फ्रेंड्स इंकोटे मन दी रेमिनी ऐप वाड़ा सो रेमिनी ऐप एंटे फोटो ने गलीज फोटो अगर वाले एंत लो क्वालिटी फोटो अगर वाले 4K क्वालिटी के अच्छे मार्चको चाल मैं सो नीन आलरे रेमिनी ऐप मैं वीडियो वैसा आ वीडियो लिंक किंद डिस्क्रिप्शन इच्छा आ वीडियो चूँ फस्ट आफ आल एंटे चूसी मे फोटो नीट अंत ब्लर उ फोटो मैं नीटे मार्चकोव। ओके ओके फ्रेंड्स इपड़े इंकोटे नीन पवर्स्टार पवन कल्याण फोटोस 60 फोटोस अच्छे वाड़ा किंद डिस्क्रिप्शन में 60 PSPK फोटोस नेम अच्छे राशा सो अटे 60 पवन कल्याण फोटोस पेर राशि दिन किंद लिंक इच्छा सो दाखों वे 60 पवन कल्याण फोटोस डाउनलोड। सो इंको लिंक किंद डिस्क्रिप्शन में इंको लिंक आंक मन की लाइटिंग इफेक्ट ब्लर इफेक्ट फोटो अलगे मन की फॉन्ट इफेक्ट फॉन्ट स्टाइल TDF फॉन्ट अतुदी सो अभी डाउनलोड। ओके ओके फ्रेंड्स इक अर्थमें सो इपड़े मन लेट चेकना वीडियो के लिए मैं बर्थडे फोटो एडिटिंग एला चलो इपड़े स्टेप बै स्टेप चाहिए पिक्सार्ट पिक्सल ऐप बर्थडे फोटो एडिटिंग एला चलो इपूक चुपता है। ओके ओके फ्रेंड्स इक वीडियो की सो अंतना मुझे चिन्ह रिक्वेस्ट वीडियो एंड वर्क चूँ चूसी प्रयत्नी मैं फोटो पेको प्रयत्नी ओके इंकोटे मैं चैनल क्रोत वाले सब्सक्राइब पक्न वे बेल गंट क्ली आल नोटिफिकेशन एनेबल पेटे नीन वीडियो पेटा नोटिस वस्तु डेली चूड़ा। ओके वीडियो एंड वर्क चूसी लाइक चाहिए सो मैं डाउट्स उसे कामेंट चाहिए सो मत चाटिंग से मालाकेंटे किंद डिस्क्रिप्शन में मैं टेलीग्राम इंस्टाग्राम लिंक टेलीग्राम का इंस्टाग्राम का जॉइन अब चाटिंग से मालाने डाउट्स का समाधान। ओके ओके प्लस इंक लेट वीडियो ओके फस्ट टापिक फस्टे पिक्सार्ट ओपन चाहिए। ओके सो पिक्सार्ट ओपन चुस्टे मन की ओपन अतुदी सो ओपन अन तरह फ्रेंड किंद डिस्क्रिप्शन में 60 फोटोस इच्छा पवन कल्याण 60 फोटोस इच्छा सो 60 फोटोस डाउनलोड फस्ट आफ आल। ओके डाउनलोड सो मुझे पिक्सार्ट ओपन इक प्लस उ प्लस में क्ली क्ली तरह इक मैके एडिटिंग कदा इक मैके कॉल जो दिन क्ली सो क्ली तरह फोटो 60 फोटोस इच्छा कदा फोटो सेलैक्टी। ओके कोई फोटोस इला सेलैक्टेसकोल मैं इनको। ओके सो सेलैक्टा इलाका सो मेरे मोदी को 9 फोटो सेलैक्ट फस्ट आफ आल। ओके सो विधा 9 सेलैक्टी नेक्स्ट बटन क्ली नेक्स्ट क्ली तरह सो मन की आपशन कगा स्क्रोल्सन ओके दीन दिन सेलैक्ट। ओके सेलैक्ट तरह इक मन की बॉर्डर आपशन इक चूँ बॉर्डर ओके बॉर्डर में क्ली बॉर्डर तग्गे। ओके सो इला तग्गे मतलब बॉर्डर। ओके सो विधा रकते तग्गे का 1% पे बॉर्डर 1% चालू इकोद्दू। ओके 1% वेटे पैन नेक्स्ट बटन क्ली क्ली सेव फोटो। ओके सो फोटो सेव ओके देव सेव तरह मल्ल इन प्लस में क्ली मल्ल इक कॉलेज आपशन आपशन में क्ली सो मल्ल इंका 9 फोटो सेलैक्टेसकोल इंका 9 फोटो सेलैक्टेसकदा। ओके सो ने इंका 9 फोटोस सेलैक्टेसकटा। ओके सो ओके विधा 9 फोटोस वरक इला सेलैक्टेसको सो ओके ओके 9 तरह नेक्स्ट को नेक्स्ट को मल्ल सेम आपशन इंदा इक चूपे क्या सो इला आपशन तरह इक बॉर्डर वे 1% पे ओके 1% चालू बॉर्डर। ओके 1% नेक्स्ट में क्ली ओके सो इला नेक्स्ट में क्लीकुँ। ओके सो इला ओके सो इला दिन में क्ली सेवेको। ओके सेव ओके सेव तरह मल्ल इक मन की क्लास में क्ली तरह इक मेके कॉलेज में क्ली क्ली मल्ल इंक 9 फोटो सेलैक्टेसकदा। ओके सो मल्ल इंक 9 फोटो सेलैक्टेसकान। ओके सो ओके सो ओके ओके 9 फोटो सेलैक्टा तरह इक मल्ल इक आपशन आपशन सेलैक्टेको इक बॉर्डर तग्गे इक बॉर्डर तग्गे नेक्स्ट को सेव वेको। ओके सो अभी फोटो विधा चुस्को। ओके सो विधा तरह अभी तरह इपड़े मल्ल इक प्लस में क्ली इक मन इक मेके कॉलेज आपशन दिन क्ली। ओके क्ली तरह फ्रेंड इंदा चुस्कुस्तु अभी फोटोस अभी अभी बाक्स बाक्स निंपर क्या फोटोस अभी सो दाने सेलैक्टेसको ओके अभी आ फोटोस अभी क्या सेलैक्ट सो दिन मत सेलैक्टेसको मल्ल ओके 4 सारे सेलैक्टेसको। ओके 4 सारे सेलैक्टेसको रईट मिस्टेक में क्ली सो इक मन की आपशन 2 आपशन में क्ली क्लीक यह विधा वस्तु चूसरा सो यह रकम उम्मीद। ओके
తర్వాత బార్డర్ మీద క్లిక్ చేసి బార్డర్ మొత్తం 0% రిటర్న్ బార్డర్ 0% పెట్టేసి సో ఇప్పుడు నెక్స్ట్ బటన్ క్లిక్ చేయండి. ఓకే నెక్స్ట్ వెళ్ళిపోయింది. నెక్స్ట్ వెళ్ళిపోయిన తర్వాత ఫ్రెండ్ ఇక్కడ నుంచి మన ఫోటో ఎడిటింగ్ అది స్టార్ట్ అవుతుంది. ఇక్కడ ఈ ఆప్షన్ పక్క స్క్రోల్ చేసుకుంటే ఇక్కడ మనకి యాడ్ ఫోటో మీద క్లిక్ చేయండి. ఓకే సో క్లిక్ చేసిన తర్వాత మనకి ఇక్కడ ఏం చేయాలి, మీకైతే రెండు పిఎన్జీ ఫోటోస్ ఇచ్చాను. సో అంటే మూడు రకాల పిఎన్జీ ఫోటోస్ అయితే ఉంటాయి. సో ముందైతే ఒక పిఎన్జీ ఫోటో సెలెక్ట్ అయితే వేసుకోండి. ఓకే ఇలాగ ఒక పిఎన్జీ ఫోటో సెలెక్ట్ చేసుకుని యాడ్ ఫోటో మీద క్లిక్ చేయండి. ఓకే సో క్లిక్ చేసి ఒక ఫోటో అనేది లేకపోతే వేసుకోండి సైజ్. ఓకే చేసుకుని ఇలా కింది పెడదాం. ఓకే ఈ విధంగా ఈ రకంగా అయితే ఇలా కింది పెట్టేసుకుందాం. ఓకే సైజ్ కూడా ఇలా పెద్దగా పెట్టేసి ఇలా పెడదాం. ఓకే ఇలా పెట్టేసి ఫ్రెండ్ ఈ ఫోటోకి మనం మీరు బ్రైట్నెస్ పెంచాలంటే పెంచుకోండి. సో ఇక్కడ మనకి ఎఫెక్ట్ అనే ఆప్షన్ మీద క్లిక్ చేసి ఒకవేళ బ్రైట్నెస్ పెంచుకోవాలంటే ఇలా మీరు హెచ్డీ క్వాలిటీ మీద హెచ్డీ ఆర్ మీద క్లిక్ చేసుకుని ఇలా పెరుగుతుంది. సో మీరు ఏదైనా పెంచాలంటే పెంచుకోవచ్చు లేదంటే లేదు. సో లేకపోతే ఇక్కడ ఈ ఆప్షన్ పక్క స్క్రోల్ చేసి ఇక్కడ కలర్ ఉంటుంది చూడండి, కలర్ మీద క్లిక్ చేసి సో మనకి ఇక్కడ ఈ ఆప్షన్ సెలెక్ట్ చేసుకోండి. ఓకే ఇవి చాలా ఏదైనా వల్ల సెలెక్ట్ అయితే చేసుకోవచ్చు. ఓకే ఈ రకంగా సెలెక్ట్ అయితే చేసుకోండి. సెలెక్ట్ చేసి రైట్ మీద క్లిక్ చేయండి. చూడండి ఫోటో అయితే యాడ్ అయిపోయింది. తర్వాత ఇక్కడ ఈ ఆప్షన్ పక్క స్క్రోల్ చేసి ఇక్కడ మనకు బార్డర్ ఉంటుంది, బార్డర్ మీద క్లిక్ చేసి బార్డర్ వచ్చేసి ఒక 1% పెట్టుకోండి బార్డర్. ఓకే 1% పెట్టి రైట్ మీద క్లిక్ చేసుకోండి. ఈ రకంగా అయితే ఉంటుంది చూసారా. సో ఈ రకంగా అయితే ఉంది. ఓకే తర్వాత ఏం చేయాలి, మళ్ళీ ఇక్కడ హ్యాడ్ ఫోటో మీద క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీకు ఒక ఫోటో ఇస్తాను. సో ఒక లైటింగ్ బ్లర్ ఫోటో, ఆ ఫోటో సెలెక్ట్ అయితే చేసుకోవాలి మీరు. ఓకే సో ఓకే ఈ ఫోటో సెలెక్ట్ అయితే చేసుకుందాం. ఓకే సో సెలెక్ట్ చేసి యాడ్ మీద క్లిక్ చేస్తాను. క్లిక్ చేసి ఈ యొక్క ఫోటో సైజ్ అనేది ఇలా పెద్ద చేసుకున్నాం సైజ్. ఓకే ఇలా పెద్ద చేద్దాం. చేసి ఇక్కడ మనకి క్లియర్ అనే ఆప్షన్ ఉంది టాప్లో, దాన్ని క్లిక్ చేయండి. ఇక్కడ డౌన్ బటన్ క్లిక్ చేయండి. ఓకే క్లిక్ చేస్తే మనకి ఇలా ఉంటుంది. ఓకే సో తర్వాత వచ్చేసి మనకి ఇప్పుడు ఇందాక మీరు ఇప్పుడు బ్లాక్ స్క్రీన్ ఒక ఫోటో పెట్టి చూడు, బ్లాక్ ఫోటో, ఆ ఫోటో మీద క్లిక్ చేసుకోండి. ఓకే క్లిక్ చేసి ఇక్కడ ఆప్షన్ పక్క స్క్రోల్ చేసి ఇక్కడ మనకి అడ్జస్ట్మెంట్ మీద క్లిక్ చేసుకోండి. ఇక్కడ మనకి హుబ్ అనే ఆప్షన్ ఉంటుంది, మీరు క్లిక్ చేసుకోండి. సో మనకి కొంచెం అంతే కొంచెం పెరగాలి అంటే బ్రైట్నెస్ పెంచుకోవాలంటే పెంచుకోవచ్చు అన్నమాట. ఓకే సో తర్వాత వచ్చేసి మనకి ఇక్కడ మనకి షాడో ఉంది. ఓకే ఇక్కడ షాడో కావచ్చు, ఏదైనా కావచ్చు, ఇలా పెంచుకోవచ్చు. ఓకే సో ఈ రకంగా అయితే మీరు పెంచుకోవచ్చు. ఓకే ఈ రకంగా. ఓకే సో అది మీ ఇష్టం. ఓకే సో అయిపోయింది. ఓకే సెట్ అయిపోయిన తర్వాత ఫ్రెండ్ మళ్ళీ ఏం చేయండి, ఇక్కడ మన కింద హ్యాడ్ ఫోటో క్లిక్ చేసుకోండి. క్లిక్ చేసిన తర్వాత మీరు ఫ్రెండ్ మీకు అయితే ఒక లైటింగ్ ఫోటో అయితే ఇస్తాను, లైటింగ్ ఫోటో. సో ఆ లైటింగ్ ఫోటో మీరు సెలెక్ట్ చేసుకోవాలి, లైటింగ్ అనమాట. సో ఓకే లైటింగ్ అంటే లైటింగ్ ఫోక్స్ ఒక ఫోటో ఉంటుంది. సో ఆ ఫోటో సెలెక్ట్ చేసుకుందాం. ఓకేనా సో ఓకే ఇక్కడ ఉంది ఫోటో, నేను చూస్తున్నాను అది లైటింగ్ ఫోటో. ఓకే ఇక్కడ ఉంది. ఓకే ఈ ఫోటో మీరు క్లిక్ చేయండి. సో క్లిక్ చేసి యాడ్ చేసుకోండి. ఓకే యాడ్ చేసిన తర్వాత ఫ్రెండ్ ఈ లైటింగ్ ఫోటో అనేది ఇలా స్క్రీన్ మొత్తం ఇలా ఫిట్ చేసుకోండి. ఓకేనా సో ఇలా కొంచెం మీరు ఓకే స్క్రీన్ అనేది ఇది ఇలా ఫుల్ చేయండి. చేసి ఇక్కడ పెడదాం. ఓకే ఈ రకంగా అయితే ఇలా పెడదాం. పెట్టేసి ఫ్రెండ్ ఇక్కడ మనకి ఆప్షన్ ఉంది కదా పక్క స్క్రోల్ చేసి ఇక్కడ అడ్జస్ట్మెంట్ మీద క్లిక్ చేసి ఇక్కడ హెచ్యుయుప్ అని ఇక్కడ ఆప్షన్ ఉంది చూడండి. సో ఈ ఆప్షన్ మీద క్లిక్ చేసి సో కలర్లు చేంజ్ చేసుకోండి. ఓకే లైటింగ్ కలర్ చేంజ్ చేయండి. చేంజ్ చేసి రైట్ మీద క్లిక్ చేయండి. క్లిక్ చేసి మనకి ఇక్కడ లేయర్ అనే ఆప్షన్ మీద క్లిక్ చేసి ఇక్కడ డౌన్ బటన్ క్లిక్ చేయండి. బ్యాక్ వెళ్ళిపోయింది. ఓకే సో తర్వాత వచ్చేసి మనకి ఇప్పుడు మళ్ళీ ఇక్కడ మీరు అడ్జస్ట్మెంట్ మీద క్లిక్ చేసి ఇక్కడ హుబ్ అనే ఆప్షన్ మీద రండి. వచ్చేసి ఇక్కడ మీరు ఓకే కలర్లు ఇక్కడ చేంజ్ చేసుకోండి. మీకు వెనక చూసారా కలర్లు అయితే మారుతున్నవి. సో మీకు ఏ కలర్ కావాలి ఆ కలర్ అయితే పెట్టుకోవచ్చు. ఓకేనా సో మీకు ఇష్టం వచ్చిన కలర్ అయితే పెట్టుకోవచ్చు. ఓకే సో ఈ రకంగా నేను పెట్టాను, రైట్ మీద క్లిక్ చేస్తాను. క్లిక్ చేసి ఫ్రెండ్ ఇప్పుడు ఏం చేస్తాను అంటే ఈ యొక్క లైటింగ్ కూడా అనేది కొంత సైజ్ అయితే ఇలా పెంచుకుంటుంది. ఓకే సో ఈ రకంగా అయితే ఇలా పెంచుకుందాం. ఓకేనా సో ఈ రకంగా అయితే పెట్టుకోవచ్చు. ఓకే కలర్ అయితే మీరు అడ్జస్ట్మెంట్కి వెళ్ళండి, హెచ్యుబ్కి వెళ్ళండి, మీకు నచ్చిన కలర్ అయితే ఇలా పెట్టుకోవచ్చు. ఓకేనా సో ఇక్కడ చూడండి పెడుతున్నా చూడండి. సో మీకు ఏ కలర్ నచ్చితే కలర్ అయితే డిఫరెంట్ డిఫరెంట్ కలర్ అయితే ఇలా పెట్టుకోవచ్చు. ఓకే సో ఓకే అయితే రెడ్ అయితే ఇచ్చాను, తర్వాత రైట్ మీద క్లిక్ చేస్తాను. ఓకే సో సెట్ అయిపోయింది. సెట్ అయిపోయిన తర్వాత ఫ్రెండ్ మనం దీనికి నేమ్స్ అయితే రాయాలి. సో ఓకేనా సెప్టెంబర్ 2 పవన్ కళ్యాణ్, పవర్ స్టార్ పవన్ కళ్యాణ్ అని చెప్పి నేమ్ కూడా రాయాలి. సో ఓకేనా సో ఇప్పుడు అయితే సెట్ అయిపోయింది. సెట్ అయిపోయిన తర్వాత రైట్ మీద క్లిక్ చేసుకోండి ఫోటో. సో క్లిక్ చేసిన తర్వాత ఫ్రెండ్ మీ ఫోటో అయితే మనకు సెట్ అయిపోయింది, సేవ్ అయిపోయింది. ఓకే సేవ్ అయిపోయిన తర్వాత సో ఇక్కడ ఏం చేసుకోండి, ఎఫెక్ట్కి వెళ్ళండి. సో ఎఫెక్ట్ వచ్చి మీరు ఇక్కడ కలర్స్ రండి, కలర్ అనే ఆప్షన్ మీద క్లిక్ చేసి ఇక్కడ కలర్స్కి వచ్చి సో ఈ ఆప్షన్ సెలెక్ట్ చేసుకోండి. ఓకేనా సో ఇలా ఉంటుంది. ఓకే ఈ రకంగా ఉంటుంది. దీన్ని అడ్జస్ట్మెంట్ చేసుకోండి. ఓకేనా సో ఇలా అడ్జస్ట్ చేసుకోవచ్చు మీరు ఫోటోని. ఒక కావాల్సి ఇలా అడ్జస్ట్ అయితే చేసుకోవచ్చు. తర్వాత రైట్ మీద క్లిక్ చేసుకొని సేవ్ చేసుకోండి ఫోటోకి. సో ఫోటో సేవ్ చేయండి. ఓకే ఫోటో సేవ్ అయితే అయిపోయింది. ఓకే డన్. ఓకే ఫోటో సేవ్ అయిపోయిన తర్వాత ఫ్రెండ్ ఫోటో అది పిక్సార్ట్లు అయితే ఫోటో అయితే ఎడిట్ అయితే అయిపోయింది. తర్వాత ఏం చేయండి, పిక్సెల్ ల్యాబ్. ఓకే పిక్సెల్ ల్యాబ్ ఓపెన్ చేయండి. ఓపెన్ చేసిన తర్వాత సో మనకి పిక్సెల్ ల్యాబ్ ఓపెన్ అయింది. ఓపెన్ అయిన తర్వాత మనకి ఇక్కడ ఈ ఆప్షన్ చూసి ఫోర్త్ ఆప్షన్ దీన్ని క్లిక్ చేసుకోండి. క్లిక్ చేసి ఇక్కడ మనకి ఫ్రమ్ గ్యాలరీ మీద క్లిక్ చేయండి. క్లిక్ చేసి మీరు ఇప్పుడు ఎడిటింగ్ చేసిన ఫోటోని సెలెక్ట్ చేసుకోండి. ఓకే ఇప్పుడు ఫోటో ఎడిటింగ్ చేసిన తర్వాత అదే ఫోటో సెలెక్ట్ చేసుకోండి. ఓకే సో ఈ ఫోటో సెలెక్ట్ చేసి ఫ్రెండ్ ఇక్కడైతే మీరు నేమ్ అయితే రాయండి, పోస్టర్ పవన్ కళ్యాణ్ నేమ్ అయితే రాయాలి. సో ఇక్కడ ఏ సింబల్ మీద క్లిక్ చేయండి, ఇక్కడ ఎడిట్ బటన్ క్లిక్ చేయండి, పోస్టర్ పవన్ కళ్యాణ్ చెప్పి రాయండి. ఓకేనా సో నేను ఇక్కడ పవర్ స్టార్ అని చెప్పి రాస్తున్నాను. సో పవర్ స్టార్ అని చెప్పి రాసి సో దీని అనేది ఇలా పెడతాను. ఓకే ఇక్కడ చూడండి, సో ఇటు సైడ్ ఇలా పైన పెడతాను, తర్వాత దాన్ని మళ్ళీ కాపీ చేసుకుంటాను, ఇక్కడ పెడతాను. పెట్టేసి ఎడిట్ మీద క్లిక్ చేసి ఇక్కడ పవన్ కళ్యాణ్. ఓకే ఓకే పవన్ ఓకే కళ్యాణ్, ఓకే పవన్ కళ్యాణ్ చెప్పి టైప్ చేశాను. దీని ఒక సైజ్ ఇలా పెద్ద చేసి ఇక్కడ పెడదాం. పెట్టేసి ఇక్కడ ఆప్షన్ పక్క స్క్రోల్ చేసేయండి. చేసిన తర్వాత ఇక్కడ ఏ ఫాంట్ మీద క్లిక్ చేయండి. సో మీకు కొన్ని ఫాంట్స్ అయితే నేను ఇచ్చాను, కింద డిస్క్రిప్షన్లో ఫాంట్స్ అయితే ఇచ్చాను. సో ఓకే ఫాంట్స్ కావాల్సి మీరు డౌన్లోడ్ చేసుకోండి, లేదంటే లేదు. ఓకే సో ఈ నేమ్ అయితే ఇలా పెడదాం. ఓకే ఇక్కడ చూడండి, సో ఈ రకంగా అయితే ఈ యొక్క నేమ్ ఇలా సెలెక్ట్ చేసి ఇక్కడ పెడదాం. ఓకే పెట్టేసి ఇక్కడ పవర్ స్టార్ మీద క్లిక్ చేయండి. ఇక్కడ పవర్ స్టార్ నేమ్ ఉంది, దాన్ని క్లిక్ చేసి ఇలా పెట్టండి. ఇక్కడ మన ఫాంట్ బ్రాండ్ మళ్ళీ ఫాంట్ వచ్చి మళ్ళీ ఫాంట్స్ చేంజ్ చేయండి. ఓకే
సో చేంజ్ చేసి ఇక్కడ పెడదాం. ఓకే ఇలా పెడదాం. సో ఇలా పెట్టేసి ఫ్రెండ్స్ దీనికి కొంచెం గోల్డెన్ కలర్ లాంటి కలర్ అయితే ఇవ్వాలి మనము. గోల్డెన్ కలర్ ఎలా ఇవ్వాలంటే మనకి ఇక్కడ ఆప్షన్, ఇక్కడ పక్క స్క్రోల్ చేసుకుని ఇక్కడ మనకు టెక్స్ట్ ట్రూ అనే ఒక ఆప్షన్, టెక్స్ట్ ట్రూ ఓకే దాన్ని క్లిక్ చేద్దాం. క్లిక్ చేసిన తర్వాత ఇక్కడ యాడ్ ఫోటోమే క్లిక్ చేయండి. ఓకే క్లిక్ చేసిన తర్వాత మీకు ఒక గోల్డెన్ కలర్ లాంటి ఇమేజెస్ కూడా ఇచ్చాను కింద డిస్క్రిప్షన్లో, గోల్డెన్ కలర్ ఫోటోస్ అయితే ఇచ్చాను. సో ఆ ఫోటోస్ అయితే వేసుకోవాలి మీరు. ఓకే సో ఓకే ఈ ఫోటో సెలెక్ట్ చేసి ఎడిట్కి క్లిక్ చేయండి. చూడండి మనకు నేమ్కి అయితే పేరు అయితే యాడ్ అయిపోయింది, అంటే మన పేరు మీద గోల్డెన్ కలర్ అయితే యాడ్ అయిపోయింది. తర్వాత ఫోన్ కలర్ నేమ్ మీద క్లిక్ చేయండి, ఇక్కడ టెక్స్ట్ రూమ్ క్లిక్ చేయండి, మళ్ళీ యాడ్ ఫోటో క్లిక్ చేయండి. సో ఇందాక గోల్డెన్ కలర్ ఫోటో చెప్పింది కదా, సో అదే ఫోటో సెలెక్ట్ చేసుకోండి, రైట్కి క్లిక్ చేయండి. ఓకే చూడండి మనకు సెట్ అయిపోయింది. సెట్ అయిపోయిన తర్వాత రైట్కి క్లిక్ చేయండి, ఇక్కడ ఆప్షన్ పక్క స్క్రోల్ చేసి. సో మనకి ఇక్కడ మనకి షాడో ఉంటుంది. సో ఓకే ఇక్కడ స్టోక్ మీద క్లిక్ చేసి స్టోక్ ఇచ్చేయండి, ఇక్కడ షాడో ఉంటుంది, షాడో మీద క్లిక్ చేసి షాడో పెంచండి. పెంచేసి దీని ఒక కలర్ కూడా దీని ఒక సైజ్ ఇలా ఫుల్ చేయండి, కింద 50% పెట్టండి. తర్వాత పవర్ స్టార్ నేమ్ క్లిక్ చేసి ఇక్కడ కింద షాడో మీద క్లిక్ చేయండి. క్లిక్ చేసి ఇది కూడా 50% అయితే ఇలా పెట్టుకోండి. ఓకేనా, పెట్టేసి ఇక్కడ మనకి షాడో ఓకే అంటే స్టోక్ ఇచ్చేయండి. స్టోక్ ఇచ్చేసి ఈ రకంగా అయితే ఉంటుంది. చూడండి మనకి పవర్ స్టార్ పవన్ కళ్యాణ్ అని చెప్పి సెట్ అయిపోయింది. సెట్ అయిపోయిన తర్వాత ఇప్పుడు మనకి ఏంది, హ్యాపీ బర్త్డే నేమ్ అయితే హ్యాపీ బర్త్డే లెటర్ అయితే రాయాలి. సో ఓకేనా, సో ఇప్పుడు నేను ఏం చేస్తాను అంటే ఇప్పుడు ఇక్కడ ఏ సింబల్ మీద క్లిక్ చేసి పవర్ స్టార్ నేమ్ అనేది కాపీ చేసుకుంటాను. ఓకే కాపీ చేసి సో ఇక్కడ పెడతాను. పెట్టేసి ఇక్కడ ఎడిట్ మీద క్లిక్ చేసి ఇక్కడ హ్యాపీ బర్త్డే అని చెప్పి రాయండి. ఓకే సో ఓకే హ్యాపీ బర్త్డే పవర్ స్టార్ పవన్ కళ్యాణ్. ఓకే ఈ రకంగా అయితే ఇలా పెట్టండి. సో దీని ఒక సైజ్ చిన్న చేసుకోండి. ఓకే ఇలా చిన్న చేసి ఇక్కడ పెడతాం. ఓకే ఈ రకంగా అయితే ఇలా వెళ్దాం. ఓకే చూడండి సెట్ అయిపోయింది, హ్యాపీ బర్త్డే పవర్ స్టార్ పవన్ కళ్యాణ్. ఓకే సరిపోయింది. తర్వాత ఇంకేంది మనకు సెప్టెంబర్ 2 అని చెప్పి టైప్ చేయాలి. ఓకే సో ఈ నేమ్ కాపీ చేసుకుని ఇక్కడ వెళ్తాను. ఓకే ఇటు సైడ్ ఇలా పెట్టేసి ఇక్కడ ఎడిట్ మీద క్లిక్ చేసి సెప్టెంబర్ 2 ఓకే సిఎస్పి ఓకే ఓకే ఇక్కడ సెప్టెంబర్ ఓకే సెప్టెంబర్ ఉంది కదా, ఓకే ఎస్పి సెకండ్ ఓకే సెకండ్ అని చెప్పి టైప్ చేశాను. ఓకే ఇటు టైప్ చేసి ఇలా పెట్టేసి సో ఇక్కడ మనకి ఇక్కడ ఈ ఆప్షన్ పక్కన చూసి ఇక్కడ మనకి ఏ ఫాంట్ క్లిక్ చేయండి. సో మీకు నచ్చిన ఫాంట్ పెట్టుకోండి. ఓకేనా, ఇక్కడ సెప్టెంబర్ 2 అని చెప్పి ఇలా పెట్టేసుకోవచ్చు. ఓకే ఇలా మీరు ఓకే ఇలా పెట్టండి. సో ఇలా పెట్టేసి దీని ఒకసారి చిన్న వేసుకొని ఇలా పెట్టండి. ఓకే ఇలా పెట్టేసి రైట్కి క్లిక్ చేయండి. చూడండి మనకి అక్కడ సెప్టెంబర్ 2 హ్యాపీ బర్త్డే పవర్ స్టార్ పవన్ కళ్యాణ్ సెట్ అయిపోయింది. టోటల్గా అయితే ఫోటో అయితే సెట్ అయిపోయింది, ఎడిట్ కూడా కంప్లీట్ అయిపోయింది. ఓకే ఈ ఫోటో సేవ్ చేసుకోవాలి. ఓకే ఇక్కడ మనకి సేవ్ బటన్ క్లిక్ చేయండి, ఇమేజెస్ సేవ్ మీద క్లిక్ చేయండి, సేవ్ మీద క్లిక్ చేయండి. ఓకే సేవ్ అయిపోయింది ఫోటో. ఓకే ఫోటో సేవ్ అయిపోయింది, ఫోటో ఎడిట్ కూడా ఒక హ్యాపీ బర్త్డే ఫోటో ఎడిటింగ్ అయితే కంప్లీట్ అయితే అయిపోయింది. ఓకే ఓకే ఫ్రెండ్, ఆ ఫోటో సేవ్ అయిన తర్వాత మీరు రెమినీ యాప్ ఓపెన్ చేసి ఫోటోని హెచ్డీ క్వాలిటీ కంటే 4K క్వాలిటీకి అయితే మార్చుకోండి. సో మీకు మార్చడం రాకపోతే రెమినీ యాప్ గురించి తెలియకపోతే దాని గురించి ఒక వీడియో చేసాను, ఆ వీడియో లింక్ కింద డిస్క్రిప్షన్లో ఇచ్చాను. ఆ వీడియో చూడండి ముందు చూసి మీరు మీ ఫోటోని ఎంత గలీజ్ ఫోటో అయిన వాళ్ళ 4K క్వాలిటీకి అయితే మార్చుకోండి. ఓకే ఓకే ఫ్రెండ్, ఇప్పుడు చూపించాను ఈ వీడియో పోస్టర్ పోన్ గల ఫోటోస్. ఒక 50 ఫోటోస్ వాడాను, 60 ఫోటోస్ వాడాను, డౌన్లోడ్ చేసుకోండి. అలాగే నేను వీడియోకి వాడిన లైటింగ్ ఎఫెక్ట్, బ్లర్ ఎఫెక్ట్, ఇంకోటి నేమ్స్ ఇవన్నీ, ఆ నేమ్ పెట్టిన గోల్డెన్ కలర్, ఆ ఫాంట్ స్టైల్ అన్ని కింద డిస్క్రిప్షన్లో ఇచ్చాను, డౌన్లోడ్ చేసుకోండి. ఓకే ఒక ఫ్రెండ్, వీడియో నచ్చిన మనకి లైక్ చేయండి, షేర్ చేయండి. సో ఇలాంటి వీడియోల కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. సో మీరు నాతో కాంటాక్ట్ అవ్వాలి, నాతో మాట్లాడాలనుకుంటే కింద డిస్క్రిప్షన్లో మన ఇన్స్టాగ్రామ్ ఉంది, టెలిగ్రామ్ ఉంది, మీరు రెండుతో జాయిన్ అయిపోయి నాతో మాట్లాడవచ్చు. ఓకే ఒక ఫ్రెండ్, వీడియో ఇక నేను ఉంటాను. సో ఓకే, థ్యాంక్ ఫర్ వాచింగ్, హ్యావ్ ఎ నెక్స్ట్ డే. జై హింద్.